미국 의회가 암호화폐 규제안을 논의하는 가운데 트럼프 민코인 무려 9천만 개가 시장에 풀린다는 소식입니다. 많은 전문가들이 이번 대량 유통이 코인 시장에 어떤 영향을 미칠지 주목하고 있습니다. 특히 트럼프 토큰의 가격 변동성이 큰 만큼 투자에는 신중해야 합니다. 하지만 이번 사건은 암호화폐 시장의 불확실성과 함께 투자 기회를 동시에 보여주는 사례라고 할 수 있습니다. 코인 시장은 항상 변화무쌍하죠. 이번 트럼프 코인 사태를 통해 투자 전략을 다시 한번 점검하고 리스크 관리의 중요성을 잊지 않으시길 바랍니다. 앞으로도 코인 시장의 뜨거운 소식 계속 전해드리겠습니다. 좋아요와 구독 버튼 눌러주시면 더욱 힘내겠습니다.